ฮ้ายปางก่อนก็จั้งดี ปางหล้าก็ห่มมีมาปาลา อย่าถือใผดี อย่าติใผจ๊า จั้งเป๋นเมฆฟ้าปามัว ก้อยอยู่ต๋ามน้ำ ก้อยทำต๋ามตั๋ว น้ำเปียงใดหื้อดอกบัวเปียงอั้น เหมือนนกกระเต็นปีกบางหางสั้น หากิ๋นตังวันต๋ามน้ำ กั๋นหน้าบุญมีจะต๋าดีจ้วยกำ ย่อมมีวันนึ่งเป๋นดี อดใจ๋เอาไว้เต๊อะ อย่าได้หม่นหมองสี ทำคุณงามความดีสืบไว้ปายหน้า สืบไว้ปายหน้า ขอเจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ วันนี้ก็เป๋นแถมวันนึ่งตี้อากาศค่อนข้างร้อนอบอ้าว ศรัทธาญาติโยมตังหลาย ตี้ไหนฝนตกพ่อง ขอจี๊จ้องบ่องตางหื้ออาตมาภาพกำเต๊อะว่า บ้านอี่แม่ฝนตก บ้านข้าเจ้าฝนตก อาตมาภาพจะไปเขียนงบ เบิกงบประมาณจาก อบต. เอางบไปซื้อเจื้อกข้าว ไปลากเมฆมามัดไว้บนหลังคาวิหารวัดโบสถ์เหียกำ มันฮ้อน ศรัทธาญาติโยมตังหลาย ฮ้อนแบบบ่มีเมฆมาบดบังนะ ตังอำเภอแม่สอดฝนตกพ่องก็จ้าเนาะ โยมแม่มิตรขนองนึก หรือว่าตังอำเภอแม่จันเป๋นบดบดฮ้อนฮ้อน หรือว่าเป๋นบดบดมืดมืดพ่องก่อ บ้านใดจองใดฝนตกฝนซึงบอกกั๋นมาได้เน่อ แต่ตี้ลำพูนป่าซาง บ่ใจ้ไม่ร้อนนะ ไหม้ควันออกจุ่นจุ่นจุ่นนะ ง่อนนี่จะปอสาบยังจีนปิ้งเนี่ยเนาะ ในวันนี้อาตมาภาพจะเอาธรรมบทอยู่เรื่องนึ่ง มาอู้หื้อฟังกับบรรดาสาธุชนต้านตังหลาย สืบเนื่องมาจากตี้เหตุก๋ารณ์ตี้กรุงเทพมหานคร รถไฟจนรถ ขสมก. จนรถเครื่อง จนรถยนต์ ทำหื้อมีผู้เสียชีวิตหลายราย แล้วมันจะเข้ากับธรรมบทเรื่องนี้จั่งใด รอฟังเอาเน่อ อย่าเพิ่งไลช่องไปไหนเนาะ ช่องนี้บ่มีกั้นโฆษณา บ่ได้ขายเบนด้า 500 บ่ได้ย้อยด้วยยาธาตุน้ำแดงแปด แล้วก็บ่ได้กดแขวนเอายาธาตุน้ำขาวตรากระต่ายบิน รายก๋านในวันนี้อาตมาภาพจะเอาธรรมบทอยู่เรื่องนึ่ง เอามาสอดสร้อยมาลากับเหตุก๋ารณ์ตี้มันเกิดขึ้นเนาะ โอ้ ป้ออาจ๋ารย์ ป้อหนานสะอาด ทองขัน จากอำเภอสารภี เพชรดีแห่งพิธีกร ความแน่นอนแห่งพิธีกรรม นำศรัทธาญาติโยม ในทุกๆ โอกาสบุญ ป้อหนานสะอาด ทองขันเน่อ เสียดายอยู่ไก๋ไว้วัดโบสถ์ไปหน่อยเนาะ ถ้าบ่อั้นจะ MOU หื้อมาเป๋นพิธีกรจ้วยวัดโบสถ์น้ำดิบสักหน่อยนะ นี่ป้อหนานสะอาด ทองขัน เสียงดังฟังชัด โอ้ นี่ปะต๊อ มันแน่นจิตแน่นใจ๋ ถ้าเป๋นกองหลวงปู้นนะ ถ้วยแชมป์พระราชทานปู้นนะ ดู จะธรรมดาเน่อ วันนี้ป้อหนานสะอาดเข้ามาฟังรายก๋าน เดี๋ยวรอฟังธรรมบทนะครับเนาะ แม่เลี้ยงอ้อยใจ ชุตาภา จากเมืองแป้เนาะ โอ้ วันนี้แม่เลี้ยงเมืองแป้มาแล้ว ตางเมืองแป้ฝนตกก็ว่าบ่ตก แม่เลี้ยงอ้อยใจ ชุตาภา ถ้าตกก็บอกหื้อมันอยู่หั้นกำ ต้านจะเอาเจือกไปมัดไว้ แล้วก็ลากมาลำปูน ตกสัก 3 วันนี่จะนอนผ่อมันนะ โยมแม่ศรีวรรณ รักยา ฟังจากอำเภอขุนตาล บ้านอะหยังครับ อำเภอขุนตาล บ้านอะไร อาตมาภาพไปบ้านเจดีย์ บ้านต้า บ้านยางหอมเนาะ โอ้ ไปมาหมดแล้ว ไปกิ๋นแฮม นอนแฮมแก๋มมื้อ ไปร่วมแป๋งร่วมสร้างพระธาตุตี้บ้านเจดีย์นะ แม่น้องเรือนทอง สารข้าวดำ จากอำเภอแม่ริมเนาะ โยมแม่บัวแก้ว ปูคำ แม่เรืองไร ปาลี แม่พิชยา อาจ๋ารย์วัฒนี แล้วก็มุมนึ่งสาวน้อยแห่งวังมุย แล้วก็แม่สุแก้ว คำอ้วน แม่บัวคำ พิลึก แม่ไหว พาพินี คุณโยมพิน โยมแม่ทองเภา สิริวรรณ แล้วก็แหมหลายๆ ต้านตี้อาตมาภาพบ่ได้ทักทายไป เข้ารายก๋านมาแล้ว อยู่บ้านต้านี่ โอ้ บ้านต้า บ้านต้านี่เปิ้นเป๋นแยก แต่ก่อนนี่ถ้าจะไปเทิง มันก็ต้องไปเถิงแยกบ้านต้า แยกบ้านต้าก็เลี้ยวขวาไปเทิงเนาะ เลี้ยวซ้ายเข้าขุนตาล ขุนตาลออกเจียงของเจียงแสน นี่ โอ้ บ้านต้าอาตมาภาพไปไหว้หลวงพ่อปุรีเนี่ย โยมแม่ศรีวรรณ รักยา แต่หลวงพ่อปุรีบ่าเดี่ยวนี้เปิ้นบ่มีแล้วนะเนาะ หลวงพ่อปุรีไปเจ้นสมัยหลวงพ่อยังมีจีวิตอะ ไปกราบหลวงพ่อเนาะ นี่แสดงว่าไปแต๊มันก็ฮู้จักหลวงพ่อปุรีเนี่ยนะ เออ บ่ใจ้ไปธรรมดาเนาะ อ๋อ แม่เลี้ยงอ้อยใจ ชุตาภา ฟ้าก่ำลังส่งเสียงเลยเจ้า แหงนมองดูฟ้าแล้วมันก็ทำหน้าที่ วิ่งหนีตั๋วปลิว เพราะว่าตุ๊เจ้ากิ้วไม่มีหรอก เออ เพลงแต่ก่อนเปิ้นมีหรอ ตุ๊เจ้ากิ้วบ่มี ฝนจะตกอยู่บ่ได้ มันจะไหลลงหน้าผา ก็ยินดีต้อนรับทุกท่านเข้าสู่รายการเนาะ อ๋อ โยมแม่ทองเภา สิริวรรณ บอกว่า ฝนตกเมืองเถินขนาดนัก เกือบชั่วโมงแล้วเจ้า อ๋อ ฝนตกเมืองเถิน อ๋อ ม่วนกะ แต่ว่าเถินนี่เปิงดีตกเนาะแม่เนาะ ฮ้อนก็ฮ้อนเหลือเปิ้นนะ อำเภอเถินนี่นะ อันดับหนึ่งของประเทศไทยอยู่เถิน เรื่องความฮ้อน ศรัทธาญาติโยมตังหลาย ฮ้อนบ่ฮ้อน เพราะว่าปี้น้องเถินซักผ้าสะปึ๊กกำเดียวบ่ได้ ผ้าแห้งพร้อมใส่ได้เลยอะ แต๊มแต๊ม โอ้โหเนาะ ตุ๊นี่ก็ว่าไปเลย ฮ้อนขนาดนั้นกี้เนาะ เอาละ อาตมาภาพจะมาเล่าธรรมบทหื้อฟังเนาะ ว่ามันเกี่ยวข้องร้อยเรื่องร้อยราวกับเรื่องราวตี้มันเกิดรถไฟจนรถโดยสารประจำตางอย่างใด แล้วมันเกิดอุบัติเหตุ มันเกิดมาจากอะไร เฮามาฟังกั๋นเนาะ โยมแม่ไหวบอกว่าใด วันนี้โยมแม่อาบน้ำสามเตื้อแล้วเจ้า โอ้ จะไปอาบน้ำหลายเตื้อเน่อแม่เน่อ มันเปลืองสบู่นกแก้วนะ บ่าเดี่ยวนี้เปิ้นจื้อใหม่ละ แพรอทโก เอโล จะธรรมดาเน่อ วันนี้อี่แม่ใจ๊สบู่หยัง แพรอทโก เอาออกมา สบู่หอมนกแก้ว เอี้ย ปุ้น เอาไปถวายหลวงพ่อมณีวันประดิษฐ์ปุ้น หลวงพ่อมาลักชมรายก๋านวันนี้นะ แต่บ่ตันละ ผมหันฮูปหลวงพ่อแวบมาละ นี่แวบเดียวก็ฮู้เลยนะ ว่าหลวงพ่อแวบมาเนี่ย นี่ก็ถือว่าเป๋นครูบาอาจ๋ารย์อาตมาภาพแถมองค์นึ่งเนาะ โยมแม่อาวรณ์ โยมแม่อาวรณ์ สิงห์น้อย แม่พองชวีปาลี ในหั้นก็ อันนี้ต้องเข้ามาอย่างอี้เลยนะ ห้ามแวบมานะ หลวงพ่อท่านพระครูมณีวันประดิษฐ์นะ มารบุรพา เกาะดอกท้อ นักพากย์เสียงทอง จากเกาะดอกท้อ ท้อ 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 ปะเสียงก้องเข้าหนองป๋ามันบ่หลวงพ่อ แม่จูนศรีภาชา สาธุอนุโมทนา ใค่ไปใส่ดอกปู๋จาเสาอินทขิลแล้วพ่อง อาตมาภาพใค่ไป ศรัทธาญาติโยมตังหลาย เสียงลือเสียงเล่าอ้างว่าหาตี้จอดรถยาก แล้วก็คนหลาย ตี้จอดรถก็เขียมอี้นะ ก็ว่า เออ ยกมือหวานสานมือก่อต่อมือไหว้ลูกวัดไปกั๋นแล้วกั๋น แต่ถ้าเป๋นไปได้ก็ใค่ไปสักปี๋นะ หันเปิ้นไปปู๋จาขันดอกอินทขิลก็สีม่วนไว้ ไปไหว้พระธาตุเจดีย์หลวงก็ โอ้ ใค่ไป บ่ฮู้ว่าหลวงพ่อมารบุรพาเกาะดอกท้อไปพ่องละก่า เออ ใค่ไปเหมือนกั๋น เดี๋ยวถ้ามีโอกาสก็จะหาเวลาหาโอกาสไป ก็ต้องดูก่อนว่าจะเอารถไปจอดไว้ตี้ไหนเนาะ เพราะว่างานก๋างฮ้องต๊องเวียงเจียงใหม่นี่ก็บ่ล่ำได้ไปสักเตื้อ ส่วนมากก็ไปงานแบบรอบๆ นอก มันก็บ่ค่อยมีปัญหาเรื่องตี้จอดรถเต้าใดอะ แต่เขาว่างานนี้หาตี้จอดรถยาก ถ้าเจ้าโจคดีก็ได้จอดใก้ ถ้าหากว่าบ่เป๋นใจ๋ก็ก๋อยเนาะ นี่ เอาละมาแล้วเฮ้ย สาธุ สาธุ อัจจะในวันนี้ก็ยังมาเป๋นวันดี สิริสุภมังคละ ได้มาฟังรายก๋านตี้ไร้สาระ มีกำอู้สะปะ ม่วนอกม่วนจ๋อยเอเหรอ อ๋อ มาฮับฟังรายก๋านสาระกั๋น ว่าไร้สาระเอเหรอ อันนี้หลวงพ่อเปิ้นไลฟ์สดในติ๊กต็อกปู้นเน่อ ในติ๊กต็อกปู้น อาตมาภาพบ่ปอจ้างติ๊กต็อกเต้าใด ก็ไลฟ์สดตี้เฟซบุ๊กเนี่ย แต่ว่าหลวงพ่อท่านพระครูมารบุรพาเกาะดอกท้อเนี่ยเปิ้นติ๊กต็อกปู้น อันนี้เปิ้นชัดเจน คมชัด ชัดเจน เอาละ อาตมาภาพจะเล่าธรรมบทเรื่องนึ่ง แต่ก่อนจะเล่าธรรมบทจะเท้าความว่า เมื่อ 2-3 วันตี้ผ่านมาเนี่ย มีอุบัติเหตุใหญ่เกิดขึ้นตี้กรุงเทพมหานคร รถไฟจนรถโดยสารประจ๋ำทาง จนรถยนต์ จนรถมอเตอร์ไซค์ ทำหื้อมีผู้บาดเจ็บกว่า 30 ราย ต๋ายแปดราย โดนไฟไหม้ไฟคลอก เป๋นตี้น่าอเนจอนาถ เอ็นดูสงสาร ทีนี้เปิ้นก็มาสืบสาวราวเรื่องว่า ต้นสายปลายเหตุมันเป๋นไปเป๋นมาจาใด โยมแม่ทองพูน พงษ์ธรรม คดีก็พลิกไปพลิกมา นี่ บางคนก็บอกว่าเป๋นต้ารถโดยสาร รถตังหลายไปขวางตางรถไฟ บางทีก็เป๋นต้ารถไฟเนี่ยมันบ่หยุด มันบ่ผ่อกั้นผ่ออะหยัง ก็คือหมายความว่ามันก็พลิกกั๋นไปพลิกกั๋นมานะ คดีนี้นะ แต่ว่าสิ่งตี้เป๋นต้นเหตุอย่างนึ่งก็คือ ความไม่มีระเบียบวินัย ความบ่มีระเบียบวินัยเนี่ยหมายความว่าตึงสองฝักสองฝ่ายเนี่ย มันต้องดูว่าถ้าเป๋นตางรถไฟนี่ เฮาก็ต้องอย่าเอารถเอาราเอาตั๋วเก่าไปใก้ไปจอดไปขวางเด็ดขาดเนาะ ถึงแม้มันจะฟั่งจะฮีบจะใดก็ตั้ง เพราะว่ามันเป๋นตางรถไฟ แล้วรถไฟก็ต้องฮู้ว่าตางแยกตางร่วม ฮู้ว่าตรงนั้นมันเป๋นตางแยกตางหยัง ก็ต้องขับรถก้อยๆ พร้อมตี้จะจอดตลอดเวลา เนี่ย ถ้าคนเฮามันปันใจ๋หากั๋นนะ อันนั้นก็ฮู้ว่าเป๋นตางรถไฟ เปิ้นมีตัง ตัง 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 มันมีเสียงเนาะ เฮาก็ต้องชะลอจอดเลย มันเสียเวลาเล็กเสียเวลาน้อยก็จ้างมันเพื่อความปลอดภัยหั้นก่อ รถไฟก็บ่ต้องมาเวยพร้อมจอดตลอดเวลาถ้ามีเหตุฉุกเฉิน ถ้าต่างคนต่างมีระเบียบวินัยเนี่ย เหตุการณ์ตี้น่าเศร้าใจ๋มันก็บ่เกิดขึ้น อันนี้ในความคิดเห็นอาตมาภาพ ความเป็นระเบียบวินัยนี่มันทำหื้ออยู่ร่วมกันอย่างสันติสุข และเกิดความสงบสุข ดังธรรมบทตี้อาตมาภาพจะอู้เนี่ย ธรรมบทในเรื่องนี้ เปิ้นหื้อธรรมบทจื้อเรื่องว่า นรปานชาดก นรปานชาดก เริ่มต้นจากตี้ว่าพระสงฆ์สามเณรเปิ้นไปหันน้ำเนาะ หนองน้ำ น้ำนั้นก็ใสเนาะ อากาศก็ฮ้อนอย่างเอี้ยกะ เปิ้นก็ปากั๋นลงไป เพื่อตี้จะเล่นน้ำคลายร้อนเนี่ยนะ อันนี้ในธรรมบทนะ ในธรรมบทเปิ้นจะปากั๋นไปเล่นน้ำคลายร้อน โยมแม่อรวรรณ วงศ์พันธ์ โอ้ แล้วเปิ้นไปหันต้นอ้อขึ้นฮะ ตุ๊เจ้าก็บอกว่า โอ้ ใค่ได้อ้อสักปล้องสองปล้อง จะเอาไปเป๋นตี้เก็บเข็มเย็บจีวรเย็บผ้า ก็เลยหื้อเณรเนี่ยไปตัดเอามาสักปล้องสองปล้องเหรอ เณรก็ไปตัด ปรากฏว่าไปเซาะหาปล้องตี้มันมีขั้นก็บ่มี อ้อตึงลำมันหล่งเข้าหากั๋นหมด เณรก็บอกว่า ตุ๊ปี้ครับ อ้อนี่มันหล่งกั๋นหมด มันบ่มีป้องอ้อนี่ ตุ๊เจ้าไปผ่อ โอ้ มันแต๊เฮ้ย แปลกประหลาด อ้อนี่บ่มีปล้องกั๋น มันหล่งหากั๋นหมด มันเป๋นจาอั้น เล่ากั๋นโจจาโจจาเอ๊ะ เรื่องไปเถิงหูองค์พระสัมมาสัมพุทธเจ้า ไปเป๋นเล่าปิ๊กไป เขาก็ไปอู้กั๋น พระพุทธเจ้าก็เสด็จมา แล้วพระภิกษุสงฆ์สามเณรตังหลายก็ดัก พระเจ้าก็ตรัสว่า สูเขาอู้หยังกั๋น หันตถาคตมาแล้วดักไว้ ตุ๊เจ้าต๋นนึ่งก็ปรารภเถิงต้นสายปลายเหตุเถิงเรื่องเนี้ย พระพุทธเจ้าก็เลยบอกว่า โอ้ เรื่องนี้มันเกิดขึ้นมาเมินแล้ว เหตุตี้อ้อมันบ่มีปล้องมันหล่งหากั๋นเนี่ย มันมีสาเหตุเน่อ ภิกษุตังหลายก็เลยอาราธนาองค์พระสัมมาสัมพุทธเจ้าเนี่ย เล่าเก๊าเล่าเหง้าเถิงสาเหตุ พระพุทธองค์ก็เลยตรัสเรื่องเนี้ย นรปานชาดกเนี่ย ว่าอยู่ในสมัยนึ่ง มีหมู่บ้านหมู่บ้านนึ่งจื้อว่านาลปานะ หมู่บ้านนาลปานะเนี่ย มันแห้งแล้งขนาดคนก็ยังอยู่บ่ได้ แล้วมันมีลิงอยู่ฝูงนึ่ง ศรัทธาญาติโยมตังหลาย มีพญาวานร พญาลิงเนี่ย เปิ้นได้ควบคุมดูแลอยู่ พญาวานรก็มาเป๋นกำกึ๊ด เอ๊ะ จะเยียะอย่างใดดี นรปานะนิโครธเนี่ย บ้านเนี่ยมันแห้งมันแล้ง ก็เลยฮ้องประชุมกั๋น เนี่ย ฮ้องประชุมกั๋น หมู่ลิงตังหลายก็มาประชุมกั๋น อายุนักหน่อยก็ขึ้นไปนั่งตังบน เป๋นผู้ฮู้หรอ พญาวานรก็ถามว่า ท่านทั้งหลาย เราเรียกท่านทั้งหลายมาประชุมกันในครั้งนี้ เราอยากจะปรึกษาหารือว่า เราควรทำอย่างไรดี ตอนนี้นรปานะนิโครธ บ้านเรานั้นมันแห้งแล้งเหลือเกิน พวกเราเห็นว่าอย่างไร ลิงอาวุโส ลิงเฒ่าเนี่ยก็บอกว่า ข้าพเจ้าเห็นว่า เรา เอาแถม ไอ้แถม อะหยังลุง ก็มึงยังมาผ่อลิงเฒ่านะบ่าแถมบ่า อู้กลางฉันยัง ยัง ยังแถม มารอดเหียก้า ไปว่าหื้อเปิ้น เฮาก็เกือบมารอดเน่อลุงเน่อ ข้าพเจ้าเห็นว่า เรา เอาแถม ก็ก้ามันอู้ เนี่ยกูอยากน้ำแล้วนะวะ ควรย้ายไปเถอะ ท่านหัวหน้า ข้าก็คิดเห็นประการนั้น ลิงตัวอื่นๆ ว่าเช่นไร ลิงตังหลายก็หันตวยแหละ ข้าพเจ้าเห็นด้วยกับลิงผู้เฒ่า ว่าเราควรจะย้ายไปเสียตั้งเดี๋ยวนี้ แล้วแฉม ใผก็ยังบ่ปิ๊กปากมันหันน้อยบ่าแฉม อู้ ปอบ่มีแฮง ก็ใค่อู้แก่แฉม ข้าพเจ้าเห็นว่า เราควรไปทางทิศเหนือ ดูลิงเฒ่านะ พญาวานรก็ลุกขึ้นแล้วบิ่นหน้าไปตางเหนือ ตั้งสมาธิสูดลมหายใจ๋ โอ้ ได้กลิ่นน้ำแต๊ ท่านลิงผู้เฒ่า ทำไมท่านรู้ว่าตางทิศเหนือมีน้ำ ข้า เอ้า แฉม เวลาจะมาเถียงกับผู้เฒ่าเนี่ยกะ โอ้ ได้กินตั้งแต่ 2-3 วันที่แล้ว ลิงตังหลายก็ โอ้ ตบมือกั๋นแหละ สุดยอดเลยท่านผู้เฒ่า เอาอี้ก็แล้วกั๋น นี่ พญาวานรลุกขึ้น ใผหันตวยยกมือ ใผหันตวยยกมือ ลิงตังหลายก็ยกมือใส่กั๋นแหละ หันตวยหมด บ่มีใผบ่หันตวย บ่มีใผบ่หันตวย ดังนั้น ลิงตังหลายก็เลยตั้งแถวกั๋น พญาวานรเปิ้นบอก ตั้งกำหนดกฎเกณฑ์หื้อมันเป๋นระเบียบ เป๋นวินัย ว่าลิงเนี่ยหื้อเป๋นเตียวไปใน พยายามย่ำตวยฮอยตี๋นลิงตั๋วหน้า ห้ามแตกแถว แล้วเจออะไรก็ตามให้รอพญาวานรไปถึงก่อน ถ้าบ่อย่างนั้นจะโดนลิงในฝูงเอาหมากกอกจดหัวคนกำ คนกำ เป๋าเต้า ลิงมีเป๋นจ๋ำนวนเป๋น 100 ตั๋ว หมากกอกจดหัว 100 เตื้อก็สมองเสื่อมเปิ้นเนาะ แม่ทองพูนบอกว่า เท่านี้ก่อนเตรียมนำธูปเทียนไปใส่ขันดอกปู๋จาเสาอินทขิล ปี๋นี้ขึ้นรถไปหาตี้จอดรถยากมาก หลายปี๋หาตี้จอดก็ยาก เอาไปจอด โอ้โห ไปจอดก๋างเมืองเลยกา อาตมาห้ามไปเตื้อดีกว่าเนาะ เออ ลิงตังหลายก็ตกลงกั๋นแหละ โอ้ ดีใจ๋จะได้ไปจากตี้แห้งตี้แล้งแล้ว แต่พญาวานรเปิ้นกำชับว่าให้รักษากฎระเบียบวินัยหื้อดี ลิงตังหลายก็นำไปแหละ ตุงลิงลุงใจ๋ไอ้แซมนะ ไปตวยกั๋น เข้าดงป่าไม้ ไปไปเร็วเร็ว ลุงไปคนเดียว ไอ้แซมโตย อันแลลุง ปิ๊กมานี่อารมณ์ดีแต๊ แต่กะแซม เอ้า คือต้องหาโน่ ไปตวยกั๋นปู้นนะ ลิงตังหลายรักษาระเบียบวินัยเตียวเป๋นแถวเป๋นแนว ย่ำฮอยตี๋นลิงตั๋วหน้า บ่มีตั๋วใดแตกแถวเลยนะ ลิงตั๋วน้อยจะแตกแถว แม่มันจักไว้ หมากกอกจดปัก มึงจะไปแตกแถว หัวหน้าเปิ้นสั่งไว้ ลิงก็ถาม จะได้แตกบ่ได้อี่แม่ น้อยเดียวบ่ได้ลอ มึงจะไปมาเง่า ถ้ามึงแตกแถวออกไป งูเงี้ยว งู ไอ้หยังวะ งูเนี่ยเขี้ยวขอ เออ เพราะเฮางูอย่างเขี้ยวขอสักอย่างเนี่ย มันมาฉกมากัดมึงจะเยียะใย อันตี้เปิ้นเตียวไปสมมุติเปิ้นปลอดภัย มึงฟังหัวหน้าหั้น นี่ ลิงน้อยก็ อ๋อ เข้าใจ๋ละ เตียวไปตึงวันตึงคืนนะ สักกำนี่ หมู่ตี้อยู่ตังหน้าสุดหยุดแล้วลอ ปะแล้ว ปะแต๊กว่า ปะหนองน้ำใหม่นะ ปะแต๊เลยฮะ ก็ตบมือใส่กั๋นแหละ แม่อ้อยเยงลีลา โยมแม่พิชยา วงศ์พมิตร ตบมือใส่กั๋นนะ โอ้ ปะแล้ว ปะแล้ว น้ำใส ปะ ลิงตังหลายมันได้กิ๋นน้ำมาเมินนะ โอ้ สั่นหยั่งหยั่งหยั่ง ปะลิกระโดดลงไปแล้วก็กิ๋นน้ำหื้อมันเต็มอิ่มเต็มเหนี่ยว ลิงตั๋วแรกก่ำลังจะโดด ลิงตั๋วตี้สองเกาะมันไว้แหละ ไอ้ คิงจะไปกระโดดเตื้อนะบ่า ต้านหัวหน้าบอกว่า หื้อรอหัวหน้ามาก่อน โอ้ จะไปฟังหัวหน้านักล้ำเหลือ น้ำอยู่ตังหน้า กิ๋นก็บ่ได้กา เฮ้ย ทุกคนต้องรักษากฎระเบียบวินัย เฮโล ลิงเถียงกั๋นนะ หื้อถ้าหัวหน้าก่อน ถ้าบ่อั้นหาจะบอกหัวหน้า หื้อลงโต้ษคิง หื้อลิงในฝูงเอาหมากกอกจดคนกำ ปอดโธ่ สมองฮาก็เสื่อมหมดกะบ่า ลิงมีเป๋นร้อยตั๋ว หากิ๋นก็ดักไว้ นี่ แล้วก็บอกต่อๆ กั๋นไปว่า เจอหนองน้ำแล้ว ระยะทางเนี่ย โอ้ เป๋น 10 กิโล เปื้อหัวหน้าฮู้ หัวหน้ารั้งท้ายลอ ระวังภัย หัวหน้าก็หื้อลิงตังหลายนี่ พักก่อน แล้วหัวหน้าเร่งเดินไปจ๋นเถิงด้านหน้าสุด ไอ้ลิงตั๋วแรกก็บอกว่า หัวหน้า เข้าใจ๋ผ่อแหละ ข้าอยากกิ๋นน้ำแล้วนะ บ่าเดี่ยวเนี่ย คอแห้ง คอแห้งเป๋นพงละแม่สมยง ขอน้ำกิ๋นหน่อย โอ้ หัวหน้าเอ๋ย เข้าใจ๋ หัวหน้าพญาวานอนก็เตียวไปเตียวมา โอ้ น้ำนี่ใสแต๊ แต่มันยังบ่ดิ้นบ่ตวง ปลาเปอยังตึงมีสักอย่าง เขาไปแอบหมดเหียก้า เอ๊ะ ฮอยตี๋นกวาง ตี๋นเสือ ตี๋นแฮดก็มี มันเตียวลงไปแล้วมันยังบ่เตียวขึ้นมา หนองน้ำนี่มีปัญหาเน่อสูเขา แต๊ก่าหัวหน้า หัวหน้าวอกก่า เออ ก็หัวหน้าวอกนะก่า กูเป๋นหัวหน้าพญาวานอนลู บ่ใจ้ หัวหน้าขี้จุก่า ข้าจะไปจุสูหยัง น้ำใสอย่ารู้ อย่าเห็นเช่นว่ามันเป๋นน้ำจริงเนาะ อาจจะมีอันตรายซ่อนอยู่ก็ได้ นี่ โอ้ แล้วมันก็แต๊ลูแม่กัลยาเรือนเถา ปื๊นน้ำมันมีผีเสื้อห้วยอยู่ ผีเสื้อห้วยนี่นะ มันบอกว่า อะหยังก็ต๋ามนะ จ๋อมน้ำเนี่ยมันมีสิทธิ์กิ๋น มันหันลิงเต็มหั้น ปะเต๋า ผีเสื้อห้วยนี่ ข้าจะได้กิ๋นลิงแล้ว ดูสิดู เอาหน้ามาผ่อเต็มขอบหนองน้ำไปหมด ตัดตัดตัดโต้กั๋นนี่มันต้องไปเซาะหันไหนไก๋ ลองจ๋อมเดียวได้เรื่อง ข้าจะจักมากิ๋นทั้งฝูงเลยล่ะ หัวหน้าลิงก็สั่งแหละ หื้อทุกตั๋วถอยออกไป ห้ามกิ๋นน้ำนี่เด็ดขาด ผีเสื้อน้ำได้ยินก็โขดแหละ ปุ้งขึ้นมาบึ้มมาแล้ว สูเขายังลงมากิ๋น นี่ลูก หัวหน้าพญาวานอนก็หันเข้าสู่เขา ถอย ผีเสื้อห้วยออกมาแล้ว ลิงนั่นแหละก็ถอยออกไปแหละ ผีเสื้อห้วยว่า ข้ารอสูเขามาเนี่ย เป๋นเกิ่งวันยังบ่ลงมากิ๋นน้ำ พญาวานอนก็บอกว่า ถ้าลงไปกิ๋นน้ำเนี่ย แล้วสูจะได้หมู่ข้า ฮ่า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  อยากจะหัวเราะจ๋นไซนัสหายเลย ข้าก็จะกิ๋นเจ้านะก่า เพราะว่าหนองน้ำนี่เป๋นอาณาบริเวณของข้า เมื่อก่อนได้ยินอย่างอี้ปุ๊บ ลิงตังหลายเนี่ย โอ้ ไหว้พญาวานอนนะ ตี้เปิ้นออกกฎออกระเบียบว่าห้ามมีก๋านแหกกฎแหกระเบียบ ต้องอยู่ในระเบียบวินัย ถ้าหากว่าลิงตังหลายเนี่ยบ่เจื้อฟังหัวหน้า บ่เจื้อกฎ บ่เจื้อระเบียบ เรียบร้อย ต๋าย เสร็จผีเสื้อห้วยหมดอะ แต่นี่เพราะว่ารักษากฎระเบียบเลยรอดอะ แต่อยากกิ๋นน้ำหัวหน้าเอ๋ย ผมอยากกิ๋นน้ำ ผ่อลิงผู้เฒ่าเหรอ หมีละ แมงงนหัวเขียวต๋อมวงๆ แล้วหัวหน้า พญาวานอนจะเยียะใดอะ แม้ถ้าปลายคนจิน้ำก็เสร็จผีเสื้อห้วยอะ หันต้นอ้ออยู่ก็ตั้งสัจจะอธิษฐานว่า หากบุญบารมีของข้ามีแต๊ ขอหื้ออ้อตังหลายเนี่ย ปล้องมันหายไป หื้อมันล่งไปอย่างหลอดดูดดี แล้วก็หื้อเขาไปจักเอาต้นอ้อมา ปรากฏว่าต้นอ้อล่งอย่างหลอดดูด มันก็ใจ๊ต้นอ้อนั่นกะดูดกิ๋นน้ำอะ ผีเสื้อห้วยบ่ได้กิ๋นสักตั๋ว ผีเสื้อห้วยบ่ได้กิ๋นสักตั๋ว ปะโถ ตี๋น้ำฟูมฟะฟูมฟายหมด ลุงใจ๋กับไอ้แซมก็จดอยู่ปู๊นนะ มับ มับ มับอะ ลิงตังหลายรอดได้ด้วยกฎ ด้วยระเบียบ ด้วยวินัย ฉะนั้นนรปาณชาดกเนี่ย เปิ้นเลยอู้ในเรื่องของกฎระเบียบวินัย ถ้าหากว่ากฎระเบียบวินัยมันมีขึ้นแล้วมันมีอยู่เนี่ย ก็จะทำหื้อรักษาความสงบสุขของชุมชนนั้นได้ แล้วจะไม่มีเรื่องราวร้ายๆ เกิดขึ้นอย่างแน่นอน ฉะนั้นเฮามากึ๊ดเอาว่า ถ้าหากว่าสังคมเฮารักษากฎรักษาระเบียบมีวินัย อาตมาภาพเจื้อว่าอุบัติเหตุอะหยังต่างๆ เนี่ยมันก็จะบ่เกิดขึ้น นี่ แล้วเฮาก็จะอยู่กั๋นอย่างสงบสุข บ่มีลัก บ่มีขโมยหยังกั๋นนะเนาะ อันนี้ก็เอามาอู้มาจ๋าหื้อศรัทธาญาติโยม ต้านสาธุชนต้านตังหลายได้ฟังในรายก๋าน ในเรื่องของนรปาณชาดก ม่วนก็กดไลก์หื้อหน่อยลอ ศรัทธาญาติโยมตังหลาย ศรัทธาตังหลาย กดไลก์หื้ออาตมาภาพกำลอ ถ้าว่าม่วนแต๊นะ เออ สิง่อมสิเหงา เนี่ย โยมแม่สมบูรณ์มาจาก กราบไหว้สาเจ้า สาธุอนุโมทนา เนาะ โยมน้ำค้าง สาธุ แม่คำเมืองมาแล้ว เออ อี้กะยังแควนหน่อย เออ กดไลก์พ่อง โอ้ อี้กะ ถ้าใผกดไลก์ถูกหวยเน่อ รางวัลตี้ 3 4 5 เออ ส่วน 1 2 นั่นนะ มาตกวัดโบสถ์เหียก่อนเนาะ สาธุอนุโมทนากับศรัทธาญาติโยมทุกท่านเน่อ และอนุโมทนาท่านที่ร่วมทำบุญข้าวสารเนาะ ร่วมทำบุญข้าวสารมา ตี้อาตมาภาพประกาศอนุโมทนาไป แล้วก็แม่สุแก้ว คำอ้วน อาตมาภาพก็ได้รับเรียบร้อยละ แม่เรืองไร ปาลีเนาะ ก็แจ้งปวารณามา ก็อนุโมทนาสาธุเน่อ อ๋อ หมดละ กดไลก์อะ อี่แม่ใค่กดเหมือนกั๋นตุ๊เหย ทำไม กดบ่จ่าง มันไล่อย่าหื้อ ก็คือรูปมือเป๋นอย่างนี้ แม่จ๋า แล้วก็กดมาเลย เนี่ย แม่อำพรบอกว่านอกจากกดไลก์แล้ว อี่แม่กดแชร์ตวยเก้า เออ สาธุอนุโมทนาเน่อ นกลาป่าไม้ ป่าสังลาหนอง ไก่ขอลาก่อน ดอนลาตูบห้างเนาะ ใก้หมดเวลาแล้ว อาตมาภาพก็ขอนำรายก๋านจากลากั๋นไปก่อนเน่อ วันพรุ่งนี้มาปะกับรายก๋านแถมใหม่ จะเป๋นเรื่องอะไรนั้น ติดต๋ามตอนต่อไป สาธุอนุโมทนา ม่วนละ ศรัทธาญาติโยมตังหลาย เริ่มม่วนละ ถ้าเป๋นแก๋งก็เริ่มงวดละ เป๋นแก๋งฮังเลละเนาะ อ๋อ มาแล้ว ป้อเลี้ยงณัฐการ 20 พงษ์ ได้ตี้ดินหรือยัง ได้เซาะหาหื้ออยู่เน่อ เปื้อจะเปิดร้านลอ อันนี้นะ จะธรรมดาเน่อ สาธุอนุโมทนา หลับเป๋นสุข ตื่นเป๋นสุข ทุกๆ ท่าน บุญรักษา